네, 반갑습니다. 세종구랑신 서현입니다. 고창은 어제 밤부터 지금까지 강한 바람을 동반한 눈보라가 많이 치고 있습니다. 도로도 많이 눈으로 덮였고요. 오늘 내일까지 눈 예보가 돼 있는데 얼마나 더 내릴지는 모르겠습니다. 고창 이쪽 선운사 쪽 오시는 분들은 참고하시면 좋을 것 같습니다. 눈이 지금 많이 내리고 있고 어젯밤에 많이 왔습니다. 근데 이 바람을 동반해 가지고 강풍 때문에 더 춥습니다. 안전에 유의하시고 건강관리 잘 하시기 바라겠습니다. 고맙습니다.